ร่หนึ่งหรือ 2 ไร่นั่น เขาปลูกเรียบร้อยแล้ว ให้นับมื้อที่ปลูกแล้วมื้อสุดท้าย โอ้ นับมื้อปลูกสุดท้าย มื้อสุดท้าย มื้อนี้มื้อเริ่มแรก บ่ต้องนับ บ่ต้องนับ ก็ยังบอก บางเทื่อผู้ลางคน 4-5 มื้อ หรืออาทิตย์หนึ่งจังสิ หรือ 2 อาทิตย์จังสิปลูกเบิด ไอ้มา มันช้า หนึ่งมันช้าได้บ่ มันสิช้าตัวนี้ เพราะเฮาไปนับตัวพุ้น ถ้าเป็นไปได้นี่ พยายามอย่าให้มันเกิน 3 มื้อต่อแปลง ต่อแปลง หรืออย่างใส่หรือเฮาคาเวียกคางาน อาทิตย์หนึ่ง เพราะอาทิตย์หนึ่งม่อนหมู่นั่นมันก็สิอันนั้นมา มันก็สิแตกโตแตกประมาณนะ เกินอาทิตย์หนึ่ง ให้นับมื้อสุดท้าย เพราะยังบอก มันสิเกี่ยวกับการไปไล่ปุ๋ย ไปไล่ปุ๋ยหมายความว่า เพราะเผือกนี่มันจะหัวใหญ่ มันสิหัวใหญ่ คือต้องใช้ปุ๋ยเคมีครับ เป็นตัวเข้าไปสมทบเลยน่ะนะ แล้วบัดนี้ แต่ปุ๋ยที่เอาไปนั่นอย่าให้ขาด อาทิตย์หนึ่ง 5 มื้อ หรือผู้ใดดูฉีด 5 มื้อฉีด